군보는 너네 이거 몸풀기 할 때 기억나지? 다리를 이렇게 하나는 굽히고 뒤에는 쭉 길게 하는 게 군보야. 근데 이게 왜 군보인지 먼저 설명해줄게요. 자, 군보는 다른 말로 등산치기라고 하는데 등산이 뭔지 아시죠? 산 올라가는 거. 잘 봐. 등산 올라갈 때 어이구 이렇게 올라가잖아. 자, 위에 올라가자면 다리를 이렇게 해야 되잖아. 이렇게. 맞아요? 이 모양에서 깔아서 등산한다. 해서 등산치기야. 이해됐어요? 오르막길이면 이게 더 이렇게 되겠지. 그리고 군보는 왜 군보냐면 궁이 이게 활이고 이게 화살이야. 예를 들어. 그러면 활에다가 화살을 끼워서 이렇게 해서 쏘는 거잖아. 맞죠? 자, 봐봐. 군보는 왜 군보냐면요. 원래 다른 말로 군전 뭐라고 한다. 잘 봤습니다. 자, 잘 봐요. 자, 이렇게 해서 자, 평상시에서 뒤치만 주세요. 이 상태에서 자, 거울로 들어가자. 왼발을 바깥으로 45도 틀어주세요. 지금 혜진이는 너무 튼 거야. 이렇게 트는 게 아니고 반만. 자, 여기서 지금 이거 밑에 바닥 보이지? 바닥에 금 보이지? 반만. 그래서 이 상태에서 잘 봐요. 들어서 쭉 나가줘. 쭉 나가줘서 봐봐. 앞발이 얘들아 이렇게 펴져있으면 안 돼. 앞다리가 쭉 굽혀줘야지. 그래야지 군부야. 쭉 굽혀. 됐어요? 근데 바로 자, 얘들아 여기 군부가 안정적이 되려면 발이 멀리 나가야 돼. 그래서 이게 쫓겨나가다가 무슨 일이 생기냐면 잘 봐. 쫓겨나가면 얘 굽혔는데 무릎이 발보다 더 멀리 나가. 이러면 얘들아 서는 거 어렵거든. 해봐봐. 어렵지? 가까이 왔잖아. 무릎이 발보다 더 나가면. 이게 불안한 자세야. 너는 발목 모양이 틀리잖아 지금. 발이 앞으로 갔잖아. 앞으로 가면 되겠고. 내가 옆으로 한 다음에 이렇게 나왔어요. 자, 바로. 이거는 네가 튕기한 거야. 자, 그래서 봐봐요. 얘들아. 이렇게 이 상태에서 하고 이 나갈 때는 뒷발이지 이거. 연발. 얘들아 연발이지 연발. 이 연발 기준으로 이렇게 나가는 거야. 그냥 이 반대쪽 기준으로 나가면 삐뚤어져요. 자, 그래서 잘 봐라. 이렇게 나갔을 때 발 멀리 해야 굽혀도 무릎이 이렇게 딱 직각. 얘들아 이 종아리와 허벅지가 직각. 이게 가장 좋은 자세야. 좋아. 잘하고 있어. 바로 이제 군부 상태에서 충분히 중추를 맞춰준 건데 얘들아 둘이 헷갈릴 수 있어. 잘 배워야 돼. 아무 소리나 나가면 안 돼요. 아무 소리나 나가면 안 돼. 자, 잘 봐. 여기서 니가 군부 나갔잖아. 그랬을 때 이 앞발 쪽 있죠. 앞에 있는 발 쪽 손은 앞손이라고 할게. 그리고 뒷발 쪽 손은 뒷손이겠죠. 자, 충권은 무조건 뒷손으로 치세요. 오케이. 자, 봐봐. 어떻게 쳐야 되냐면 잘 봐. 자, 이렇게 있잖아. 자, 열어두고 내가 충권하세요. 그러면 어떻게 하냐면 니네 등추는 걷어 내렸잖아. 얘는 걷어 올릴 거야. 걷어 올리면서 좋아. 자, 등산이 괜찮다. 아니 이거 등추잖아. 자, 충권은 여기 집에 있다가 나간 거지. 자, 그럼 걷어내는 건 안 할게요. 자, 맞아. 근데 자, 이렇게 예단으로 걷어내는 거 안 할게. 자, 집에 주먹 집에 집어넣어. 집에 들어가. 양손 다 집에 들어가야지. 자, 집에 들어가고 나가면서 뒷손이 나간다. 뒷손이 나갈 거야. 앞손이 아니고요. 뒷손. 준비. 충권. 멈춰봐. 그리고 멈춰봐. 자, 유빈아, 너 이거 앞손이야, 뒷손이야? 그렇지. 이게 아닌 거. 자, 바로. 자, 세 번만 하고 가보겠습니다. 군보 충권 시작. 바로. 군보 충권 시작. 옳지. 바로. 자, 반대로 반대손 나갈 거야 이제. 군보 충권 하나. 자, 혜성아, 너 지금 발이랑 손이랑 맞아? 뒷손이 나가야 된다고 했습니다. 자, 아니, 멈춰봐. 그대로 있어봐. 자, 다시 봐. 여기서 손은 이손이 나가야 되는 거고, 그리고 뒷발 있잖아. 뒷발 뒤꿈치가 들리면 안 돼요. 바로. 군보 충권 둘. 자, 주먹 쥐는 방법도 틀린 애들 지금 뭐야? 유빈아, 엄지를 넣는 거 아니야? 너 이게 주먹이야? 너 반대손도 엄지 빼. 바로. 자, 마지막. 군보 충권 셋. 바로. 자, 여기서 시작할 때 내가 군보 충권 하라 했더니 잘 봐. 여기서 이 상태에서 이렇게 나간 사람 있었어. 뭐라고 말 안 할게. 자, 이게 아니고요. 여기서 발이 앞으로 나가면서 집에서 잡는 거야 이렇게. 알겠습니까? 자, 너도 지금 어떻게 했냐면 유빈아. 이렇게 나왔잖아. 그게 아니고. 헤이는 짜는 거 없다. 너는 손이랑 발이 안 맞는다. 너 지금 이렇게 쳤잖아. 지금 이렇게 쳤잖아. 이게 아니고 뒷손이 나가야 된다. 뒷손이. 자. 너 이거 쫓아낸다. 그러면 안 돼. 다른 같이 운동하는 사람을 존중해야지. 이상 장난치지 마세요. 자, 이제 군보 분추 갑니다. 군보 분추. 자, 분추 기억나? 자, 제가 분추 한번 다시 시작. 자, 너도 흉내내요. 둘. 바로. 반대쪽. 하나. 둘. 바로. 자, 이제 군보 분추는 얘가 앞손으로 하는 거야. 앞손. 그래서 하고 이렇게 나가잖아. 야, 이렇게 앞발 쪽 앞손으로 치는 거야. 그러니까 내년 손바닥으로 내리면서 앞손으로 내리겠어. 뒷손으로. 자, 잘 봐요. 반대야. 손. 그거야. 해봐. 나가면. 아니, 너 다리 반대로 나왔잖아. 이거야. 잘했어. 유빈이 해봐. 그거 맞아. 자, 해봐. 혜진이. 왔는데 손 봐라. 내리면서 이 안에서 나오는 거야. 바깥에서 나오는 게 아니고.
자, 일단 공동주 준비. 준비. 평상시에 있는 거야. 뭉칠 때는 주먹질이 아니고 그냥 이렇게 차례시작. 자, 공동주 하나. 바로. 자, 팔 잘못된 거 본인이 확인하세요. 둘. 자, 멈춰봐. 멈춰있어. 바로. 한 번 더. 공동주 셋. 아니 멈춰. 그대로 동작 멈춰있어. 자, 너는 이렇게 있으면 아무도 안 맞겠지. 사정거리가 좀 길어야 되고요. 너도 이 손은 이렇게 해서 밑으로 맞는 거야. 밑에서 너 발차기 하면 조금 더 멀리 이렇게. 바로. 자, 이제 이렇게 하면서 여기 아래 이거 아래가 딱 맞아. 이렇게 하면 자, 다 하잖아요. 자, 선생님이 야, 시험을 근데 머리가 엄청 이렇게 나왔어 이렇게. 아니, 보여줄게. 먼저 여기 머리 좀 재고 이제 여기서 시작할 거야. 자, 공동주. 자, 지금 실패한 거죠? 자, 다시. 아니, 잘못 맞은 거야. 선생님 잘못 맞았어. 더 밑을 쳤어야 되는데. 자, 공동주 하면 이렇게. 됐어요? 얘들아, 공주가 춤권보다 힘이 더 덜 나올지 모르겠지만 실제로 칠 때 보면 엄청나죠? 얘가 받아본 사람이야. 그래서 이렇게 해서 이렇게 딱 대놓고 머리를. 자, 공동 춤권 하면 이렇게. 됐어요? 이게? 이게 보여줄까? 다섯 개는 잡는 사람 좀 힘들어. 그 킹기는 뭐야? 알려줄 거 선생님이 얘는 따로 알려줄 수 있거든. 그 뭐야? 킹 올리고 싶으면 해서만 김균동 오늘 그 시작할 때 했잖아. 그거 순서로 외워야 돼. 이선이 와요. 그거 외울 수 있게 나 블로그에 올려주세요. 제공할 거야. 자, 한결이. 네? 보세요. 시간이 많지 않다. 자, 차려. 자, 기본 자세. 이쪽 보고 서서. 한결이는 여기서 뒤로 한발 잡아. 그래야지 차례 볼수 있지. 시작. 아니, 천천히, 천천히. 자, 멈춰봐. 멈춰봐. 거기서 멈춰. 자, 이제 독립. 보세요. 독립할 때, 아니, 독립이 아니고, 이 상태에서 발만 이렇게 딱 놓고, 얘 집으로 들어가고, 이발 들면서, 아니, 반대발 들어야지, 반대발. 들면서 어떻게 되냐면, 이렇게. 해서 얘는 가리고, 너도 이 손 들고, 얘 주먹 쥐고, 가리고, 시선은 저쪽. 시선은 저쪽. 그리고 주먹은 이렇게. 이렇게. 자, 반대. 내려놓고, 천천히 해, 천천히 쭉쭉 하는 게 아니야, 이거는. 자, 그리고 시작해. 이러면. 자, 왼손을 이렇게. 이렇게 되는 거야. 하나 이렇게. 그러다가 쭉 앞에서 이렇게 가지고. 이렇게 되는 거야. 앞에 딱 자리 막. 내가 그렇지. 막.
여기 땡기고 여기 땡겨서 나가서 주는 거야. 하고 그다음에 그러니까 이거 되는 거야. 그렇지. 하고 자, 요거 하고 있어. 자, 선생님. 이만 하니까 요 위에서 한 꼬리 잡고 신발고 하나 들고. 뒤에서 뒤에서. 그러니까. 양쪽 그렇지. 그렇지. 그래서 이렇게 하고 다니는 거. 발로 빼고 이거 딱 머리에 딱 하고 발을 놔두고요. 얘를 이렇게 하면서 슬슬 내려서 코에서 딱 잡고 이쪽에 이렇게 되는 거야. 그래서 그냥 근데 이게 그 손을 때 그거 빨리 안 돼. 손을 자, 그래. 하고 그래서 뭐 이렇게 뭐 안 잡고 그다음에 두명 이상이야. 아마 이거 딱 잡고 그다음에 이거처럼 이렇게. 자, 그래서 시작. 그래서 추가 둘. 자, 바퀴 그 바퀴 여기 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 안 되고. 둘. 그리고 여기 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 안 돼. 자, 들어가요. 둘. 앞에 서서 들고 자, 가요. 자, 빨리 들어가요. 자, 한가 빨리 좀 빨리 이거 빨리 빨리 보고. 그래서 아, 보고 그만. 좀 멀리 하자. 자, 총알 여기 같이 들고 손이 같이 들고 가요. 좀 벌려 버리. 그렇지. 자, 고맙습니다. 이렇게 해서 자, 하나. 자, 서서 이거 벌려 벌려. 둘. 뒷발 잡고 이거. 자, 그렇지. 자, 지금 그냥 플러스 보고 이거 잡고 그러면 자, 이제 같이 벌려. 같이 벌려. 같이 벌려. 한가 손을 올리는 거야. 이렇게. 이렇게. 자, 한가 해서 한가 잡아. 뒷발 맞고 이렇게 이렇게 잡아. 그냥 어서 앞으로 나가네. 앞으로 잡는 거야. 잡는 거야. 그래서 얘가 거기서 그냥 거기 열고 거기서 차고 거기 벌려. 이렇게 이렇게 하잖아. 그러니까 주먹을 이쪽으로 주먹을 이렇게 이렇게 해서 꼭 열면서 이렇게 거기서 이렇게 가야 돼. 이거 하는 게 어디? 그래서 얘 앞으로 들어가고 뒤로 들어가고 거기 들어가고 여기 약속 많이 쳐야지 그렇지. 하고 안 돼. 안 돼. 안 돼. 원래 여기 아까 되고 앞에 앞에 있잖아. 앞에 항상 해 되고 주먹이 있어. 그렇지. 자, 다시 여기 꺼내서 안 오고 돼. 우리 약속 먹을 때 그렇지. 그리고 앞에 차는 발견 차려. 다시 한번 발견 차려. 다시 뭐 여기서 먹을 사람 먹게 되는 거지. 이걸 치면 되는 거죠. 안 그렇지. 그래서 이 사람 그냥 우리 상대가 얘를 이렇게 해서 이렇게 저기 내가 한다고 하면 바로 자, 다시 그렇지. 다시 해서 계속 그래서 또 다시 해서 그렇지. 다시 얘를 면에서 돌면서 동시에 그렇지. 되고. 자, 그래서 넘어가. 그렇지. 자, 손을 잡으면서 서서 이렇게 상대로 짱. 그래서 이렇게 했을 때 이렇게 똑같이 이렇게 거야. 이거는 이렇게 하면 이게 하나 시작 앞으로 가고 얘다가 여기 돌면서 쫙. 또 돌면서 얘다가 돌면서 쫙. 또 뒤로 돌면서 쫙. 손가락 잡아서 내리고 돌면서 쫙. 이거 돌리 다시 하고 이렇게 돌려서 이렇게 보다가 쫙 오는 거. 그다음에 아까 뭐지? 다시 손을 이렇게 오른쪽으로 이렇게 그냥 이렇게 가고 나서 어떻게 가지? 그래봐. 이렇게 돌리면 얘를 이렇게 뒤에 잡으면 여기 해서 얘를 잡아서 그렇지. 다시 위에 딱 그게 쫙. 그렇지. 또 다시 잡아서 쫙. 잡아서 다시 이제 다시 아니 다시 내가 열고 쫙. 그렇지. 다시 내가 이 거기다 손 장난이 이렇게 다시 다시 말. 다시 말. 그냥 다시 그냥 다시 그냥 다시 그냥 이렇게 이거 없이 한 번에 넘기. 시작. 그리고 한 번에 시작. 이렇게 나가. 보세요. 얘가 내가 실수 못해. 오. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 열, 육, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 열, 아홉, 시작. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 열. 이거 준비면 하나, 그러면 왼쪽 하고, 바로 또 지금 여기 그다음에 한번, 여기 하고 이렇게 하면서 여기고, 그다음에 왼쪽 불면 쭉 들어오고, 자, 다시 된단 말이에요. 불 이게요. 자, 다시 나가면 그냥 이렇게 들어오고요. 여기 쭉 이렇게 세 가지 있어요. 그리고 쭉 나가야 돼. 불면 다시 마주 들어오고 한대. 그래서 잡아서 세 가지 쓰고 위 맞고 하나 되는 걸. 한번 하고 나면 여기서 가로 가면서 그냥 이렇게 나가다가 이렇게 이렇게 한번 더 다시 말이야. 아니 무슨 말이야? 그래서 불면 앞으로 들어가다가 여기 보면서 되는 거예요. 그렇지? 그리고 이면 그냥 말이 이렇게 좀 계속 있어. 뒤 들어오고 그냥 여기로 이거 많이 또 이게
자,
보면서 그냥 항상 자, 뒤에 자, 어깨를 빨리 빨리 넣어라. 아무 데나. 약간 힘을 줘야 돼. 그리고 엄지를 주고 그냥 올려서 엄지를 잡고 그렇지. 그래서 이때 하면서 이때 하면서 땀을 잡고 나는 그렇게 하고 있구나. 그러면 땀 이거 이거다. 이거서 막 나가 이거 그렇지. 자, 올려. 그래서 땀 내리고 반대로 올린 다음에 그렇지. 이거 괜찮아. 지금 지금 이쪽으로 나. 땀이 아파. 그렇지. 그렇지. 그렇지.